สบายดีฮัลโหล大家好我是姑娘老挝中国媳妇我太难了大家好，我是佳佳。今天我爸爸咳嗽了很多我要带我爸爸去买的药给他们看一下为什么咳嗽这么厉害今天我爸爸帮我晾衣服พ่อไปหาฟ้าจะไปซื้อยาจะไปผู้เดียวจะไปนำให้เขาเบิ่งพร้อม就我带你去买新袜子是你袜子烂掉了吧啊就袜子挑呗内衣有没有内衣有没有有内裤呢有ต้องตีนจะเอาบอสลิปจะสลิปเอาบอเอาเบิ้งไหมนะโลเบิ้งเมมันก็มีอันน้อยอยู่ฝากนั้นอันน้อย你好好上没有啊เดี๋ยวนี้สลิปคันเบอร์อีกไหมเอา2 อันไหมตู้จุดเถิงเสียงล้าซื้อไหมอีกอ่ะจะมาป้านะเหรอ都可以。玉米特价5元6个。再买一点白菜。玉米特价5元6个。再买一点什么菜呢？再买一点肉肉，小肉肉。小鹿，你要不要吃凉皮？我也想吃凉皮了。那给你爸爸带的凉皮吧。中午今天不做饭了，吃凉皮吧。750毫升金麦郎红茶，绿茶特价10元4瓶。你看你这些小鹿，是小孩一样的。睡觉了，爸爸不吵你，你过来，过来。干嘛？他不敢，爸爸不吵你，来，他不会吵你。来。来来，走，爸爸不吵你，起来。来，你过来，来，没事来。看你那个没？爸不吵你。爸不吵你。
买丑衣服就不要买。罗，看这个这个，这个毛多好。这个玩意都伤了。来吧。放。